다음 영상에서 만나요! 꾸덕꾸덕 포크로 손으로 먹는 음식은 맵고를 먹는 것 같아요 너무 맛있어요 덕분에 계속 먹으면 맛있고 밥도 먹으면 좋겠어요 너무 맛있었어요 너무 맛있는데 정말 맛있었어요 고소하고 맛있었어요 부족한 음식이 많아요 너무 맛있었어요 매우 맛있게 먹었어요 너무 맛있었어요 너무 맛있다 이제는 그냥 먹으러 가고 싶었어요 너무 맛있어서 너무 맛있다 너무 맛있어 진짜 맛있다 너무 맛있어 정말 맛있어 뱃뱃뱃뱃 뱃뱃뱃 뱃뱃뱃 아멘